ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ނާއިބް ރައީސް އަދި އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން ރީކޯ މޫސާ މަނިކް އެމްޑީޕީން ބޭރުކޮށްލީ މީގެ ހަވަރަކަށް އަހަރު ކުރިން، ކުރީގެ އުއްތަމަ ފަނޑިޔާރު އަޙްމަދު ފާއިޒް ހުސޭނާ، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަޙްމަދު މުއުތަސިމް އަދުނާން ވަކިކުރުމަށް މަޖިލީހުން ނެގި ވޯޓުގަ ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕުން ނެރުނު ތްރީ ލައިން ވިޕާ ހިލާފުވި ކަމަށް ބުނެ. އޭގެ ފަހުން ޕާޓީއަށް ވަންނަން ބޭނުންނަމަ، ޕާޓީގެ މެމްބަރުންގެ އިތުބާރު ހޯދާ، މެމްބަރުންގެ ކިބައިން މާފަށް އެދުމަށްވެސް ރީކޯ މޫސަޔަށް އެންގި. އެހެން ނަމަވެސް، އެއާ ހިލާފަށް ފެނިގެންދިޔައީ ބޯވާއެއްހެން ނިކަން ފަސޭހައިން ކުލަ ބަދަލުކޮށްލާ، އޭރުގެ ރައީސް އަބްދުﷲ ޔާމީނަށް ސަނާ ކިޔަން ފެށި މަންޒަރު. ފުރުސަތެއް ލިބޭ ކޮންމެ ފަހަރަކު އެމަނިކުފާނުގެ ހިތްޕުޅު ރުއްސުމަށް މަސައްކަތް ކުރެއްވި މަންޒަރު. ކޮންމެއަކަސް 2017 ފެބްރުއަރީ 8 ވަނަ ދުވަހު އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ މަޖިލީހުގެ ޖަލްސާ ފެށުމުގެ ގޮތުން މަޖިލިސް ރައީސް އަބްދުﷲ މަސީހު ވަނީ މޫސަ އެމްޑީޕީން ވަކިކޮށްފާވާކަން އިލެކްޝަނުން އަންގާފާވާތީ މޫސަ އެމްޑީޕީ ޕާލަމެންޓްރީ ގުރޫޕުން ވަކިކޮށްފާވާކަން އިއުލާންކޮށްފަ. މި ހަނދާންތައްވެސް އާކޮށްލާނަން. އެދުވަހު ވާހަކަ ދައްކަވަމުން ރީކޯ މޫސަ ވިދާޅުވީ، 2005ކުން އެދުވަހާ ހަމަޔަށް 13 އަހަރު ބުރަކޮށް އެމްޑީޕީގަ މަސައްކަތްކުރި ކަމަށާ، އޭނާ ޕާޓީން ވަކިކުރީ އެއްވެސް ކުށެއް ނެތި ކަމަށް. އަދި އެއީ ހަޔާތުގަ އެންމެ އަނިޔާ ލިބިގެންދިޔަ ދުވަހުގެ ގޮތުގަ ސިފަކުރައްވާ ވާހަކަ ދެއްކެވި. މި ވާހަކަތައްވެސް މާޒީވެ ދިޔައީ. ހަމަ އާއްމު އުސޫލުން އެހެން ސިޔާސީ މީހުންނެކޭ އެއްގޮތަށް ރީކޯގެ މި ވާހަކަތަކަކީވެސް ޖަޒުބާތުގަ ޖެހިގެން ދެއްކެވި ވާހަކަތަކަކަށް ބަދަލުވެގެން ދިޔައީ. 2017 ޖުލައި 11 ވަނަ ދުވަހު އިވިގެން ދިޔައީ ރީކޯ މޫސަ ޕީޕީއެމްއާ ގުޅިވަޑައިގެން ހަބަރު. އެދުވަހު ރީކޯ މޫސަ ޕީޕީއެމްއަށް ގުޅިވަޑައިގަތުމަށް ފުރުއްވި މެމްބަޝިޕް ފޯމް ޕީޕީއެމްގެ މުސްތަޝާރު ރައީސް އަބްދުﷲ ޔާމީނާ ހަވާލު ކުރެއްވި. އެހެން ނަމަވެސް، ޕީޕީއެމްގެ މުސްތަގްބަލާ ދޭތެރޭ ޕާޓީގެ ލީޑަޝިޕުން ދައްކަވަމުން ގެންދަވާ ވާހަކަޔާ މެދު ކަންބޮޑުވެލައްވާ ކަމަށް ވިދާޅުވެ، ގާތްގަނޑަކަށް އަހަރެއް ފަހުން 2018 ޑިސެމްބަރު 19 ވަނަ ދުވަހު އެ ޕާޓީން ވަކިވެވަޑައިގަތް. ކޮންމެއަކަސް އެމްޑީޕީ އުފެއްދުމުގަ އިސްކޮށް އުޅުއްވި ރީކޯގެ މި ވާހަކަތައް ހަނދާން އާކޮށްލަން މިޖެހުނީވެސް ސަބަބެއް ނެތިއެއް ނޫން. އަނެއްކާވެސް ޓީވީ ޗެނަލްއެއްގަ މޮޅު ވާހަކަތަކެއް ދެއްކެވި. ހިޔާލު ތަފާތުވި ދުވަހު ހެއްދެވި ނުހެއްދެވިއަށް ގޮވުނުކަން ހަނދާނުން ކައްސާލާ، އަނެއްކާވެސް އެމްޑީޕީއަށް އައުމުގެ ޝައުގުވެރިކަން ފާޅުކުރެއްވި. މޫސަ ވިދާޅުވީ، އެމްޑީޕީގެ މެމްބަރަކަށް ވުމަށް އަބަދުވެސް ތައްޔާރަށް ހުންނެވި ކަމަށާ، މިރޭ އެދުނަސް އެމްޑީޕީއާ ގުޅިވަޑައިގަންނަވާނެ ކަމަށް. އަދި އޭނާޔަކީ އަބަދުވެސް އެމްޑީޕީ މެމްބަރެއް ކަމަށާ، އެމްޑީޕީ މެމްބަރުން ގެންދަން ބޭނުންނަމަ މިހާރުވެސް ދާނެ ކަމަށް. އަދި ވިދާޅުވީ، އޭނާޔަކީ އަބަދުވެސް ސިޔާސީ މަސައްކަތް ކުރައްވާ ހިތްވާ ބޭފުޅެއް ކަމަށާ، މިހާރުވެސް ސިޔާސީ ހަރަކާތްތަކުގަ ބައިވެރިވާން ބޭނުންވާ ކަމަށް. މޫސަ ވިދާޅުވީ، ކުރިންވެސް އެމްޑީޕީން އޭނާ ބޭރުކޮށްލާފާވާ ކަމަށާ، އަދި ފަހުން ޕީޕީއެމުން ވެސް އޭނާ ބޭރުކޮށްލާފާވާ ކަމަށް. އެހެންކަމުން އަލުން އެމްޑީޕީއާ ގުޅިވަޑައިގަންނަވާނީ ޕާޓީގެ މެމްބަރުން އެކަމަށް އެދިގެން އައުމުން ކަމަށާ، މިރޭ ބުންޏަސް އެ ޕާޓީއާ ގުޅިވަޑައިގަންނަވަން ތައްޔާރަށް ހުންނެވި ކަމަށް. މި ވާހަކަތައް އިވި ހައިރާނެއް ނުވޭ. ސިޔާސީ މީހުންގެ ކުލަ ބަދަލުވުމަކީ ކުރިންވެސް ބުނި ގޮތަށް ބޯވައިން އެކަން ކޮށްލާހާ ފަސޭހައިން ކޮށްލާ ކަމެއް. އެހެން ނަމަވެސް އަދި އިތުރު ހަނދާނެއްވެސް އާކޮށްލާ ހިތްވޭ. އެއީ ޕީޕީއެމްއާ ގުޅިވަޑައިގަތް ދުވަހު މޫސަ ދެއްކެވި ވާހަކަތަކެއް. މޫސަ ވިދާޅުވީ، އޭނާއަކީ ސިޔާސީ ގޮތުން ގިނަ މަސައްކަތްތަކެއް ކުރެއްވުމަށްފަހު، ބޮލުގަ ގޯނި އަޅައިގެން ވަންނާނެ ޕާޓީއެއް ނެތިފަ ތޮށިގަނޑުމަތީގަ އެކަނި އިނދެ ނެތިގެން ދާންޖެހޭ މީހެއް ކަމަށް ގަބޫލު ނުކުރާ ކަމަށް. އެކަމަކު، ޕޯޑިއަމްތަކަށް އަރާ އެއްދުވަހު ސަނާ ކިޔުމަށްފަހު، އަނެއްދުވަހު ހެއްދެވި ނުހެއްދެވިއަށް ގޮވި އަޑު ރައްޔިތުންގެ ކަންފަތްތަކުން ފިލައިގެނެއް ނުދޭ. ކެމްޕޭން ދުވަސްވަރު ވާ ވައުދުތަކޭ އެއްގޮތަށް މި ހަނދާންތައްވެސް ނެތެނީ ހަމަ ސިޔާސީ ވެރިން. ރީކޯމެން އުނބަށް ޖެހިޔަސް ނަންވާނީ ހަމަ ވަށަފަރު މީހުން. އެއީ ދެއިރު ދެދަޅަޔަށް ޕާޓީ ބަދަލުކޮށްލައިގެން އަލްހާން ފަހުމީ ނަންވާ އުސޫލުން.